నల్గొండ జిల్లా దర్వేష్పురంలో శ్రీ రేణుకా ఎల్లమ్మ బ్రహ్మోత్సవాల్లో పాల్గొన్నారు రాష్ట్ర మంత్రి కోమటిరెడ్డి వెంకటరెడ్డి. అమ్మవారిని దర్శించుకొని పూజలు చేశారు. దేవాలయం నుంచి కళ్యాణ మండపం వరకు పట్టు వస్త్రాలు ఊరేగించి మేళతాళాల మధ్య అమ్మవారికి పట్టు వస్త్రాలను సమర్పించారు. ఆ తరువాత శ్రీ రేణుకా ఎల్లమ్మ జమదగ్ని మహర్షి కళ్యాణోత్సవంలో పాల్గొన్నారు మంత్రి కోమటిరెడ్డి. ఇక అమ్మవారి ఆశీస్సులతో ప్రజలందరూ సుఖ సంతోషాలతో ఉండాలని మంత్రి కోమటిరెడ్డి ఆకాంక్షించారు. ముహూర్త సమయమాసన్నమవుతుంది. కన్యాం సాలంకృతాం సాధ్వే సుశీలాయ సుధీమ కరిష్యే ప్రబధనం కరిష్యే మహాసంకల్పముచ్చార్య